สิมีคมแท้คือมี บ่มีมีด มีดอันเดียว แทงจะมียิงเอา มีมีด แทงผู้ชายบ่ได้ เบรกคันไดเลย เฮือนเพิ่นมา มาเลยนะ บ่ได้เอามีดมาบ่ซะนี่ หลักสี่เปรตเบิดแล้วพี่น้องเอ้ย เข้าท่อ สี่เข้าท่อ เปรตเบิดเลย ป่าช้าก็ทางพุ่น ทางนั้นเป็นป่าช้าพวกแม่ญิงพวกหยัง ทางนี้นั่นค่าทางค่ารถนี่มานี่เป็นป่าช้าพวกผู้ชาย เพิ่นว่าเป็นสิริวัฒน์ เป็นอันยาคูเนาะ บ้านเฮาฮ้องผีป่าช้ายาคูจากนี้พี่น้อง มันก็เลยบ่ได้ถี่ปานใดเนาะ เพราะว่าพวกอันเฒ่าพวกแก่พวกเพิ่นที่ว่าเฮ็ดเกี่ยวกับเวียกอยู่วัด หรือว่าเป็นสิริวัฒน์ เป็นหยังเป็นหยังนะ เป็นผู้เฒ่า เป็นทิศเป็นจารย์ เพิ่นเอามาไว้ทางนี้ เอามาไว้ทางนี้ แล้วเป็นพวกแม่ญิงหรือว่าทั่วไปนะ เพิ่นก็สิเอาไว้ภาคทางภาคนั้น ผู้ป่าผู้พวก แต่ทางนี้นะเอาพวกทิศพวกจารย์พวกผู้ชายเพิ่นเอามาไว้ทางนี้